నా ఫ్యామిలీ నాకు ఇచ్చిన టైటిల్ తెలుసా మీకు? ఒకప్పుడు నా ఫ్యామిలీ నాకు ఇచ్చిన టైటిల్ దరిద్రుడు. దరిద్రుడు టైటిల్ అది. దరిద్రుడు రన్ను, రే దరిద్రుడు రన్ను, దరిద్రుడు మీరు. ఇది మా టైటిల్. యేసు ప్రభు అలా చేయాలి అల్లా. నువ్వు నాకు అమూల్యమైన వాడివి అన్నాడు. నేనెందుకు పనికి వస్తాను ప్రభా? నేను దరిద్రుడంట. నువ్వు కూడా ఏడుస్తుండొచ్చు, దరిద్రపదానా నువ్వు దరిద్రపదాన్ని వేను అంటే నిజమే. నేను దరిద్రపదాన్ని అంట ప్రభా, నేను దరిద్రుడాన్ని. ఆయన అంటాడు, లేదురా తల్లి, నువ్వు నాకు అమూల్యమైన దాన్ని, నువ్వు నాకంటే గొప్ప నాకు.